హాయ్ ఫ్రెండ్స్, మీ అందరికీ క్రిస్మస్ శుభాకాంక్షలు. క్రిస్మస్ అనే పదానికి క్రీస్తును ఆరాధించుట అని అర్థం. హృదయపూర్వకంగా దేవుణ్ణి ఆరాధించాలి. యేసు ప్రభు పరలోకంలో ఎందరో వేలాది దేవదూతలతో నిత్యం గాన ప్రతిగానాలతో స్తుతింపబడుచున్నాడు. కానీ ఆ ప్రభువు మన కోసం ఆ మహిమా సింహాసనాన్ని విడిచిపెట్టి మన ముఖంలో చిరునవ్వును చూడ్డానికి వచ్చాడు. మన హృదయంలో జరిగే ఆ చిన్ని స్తుతి ఆరాధనను మహోన్నతుడైన దేవుడు కోరుకుంటున్నాడు. మత్తయి సువార్త 2వ అధ్యాయము 10-11 వచనాల ప్రకారం, వారు ఆ నక్షత్రంను చూచి అత్యానంద భరితులై ఇంటిలోనికి వచ్చి తల్లి అయిన మరియను ఆ శిశువును చూచి సాగిలపడి ఆయన్ను పూజించి తమ పెట్టెలు విప్పి బంగారంను, సాంబ్రాన్ని, బోలంను కానుకలుగా ఆయనకు సమర్పించిరి. క్రిస్మస్ పండుగ సకల మానవాళికి ఒక ఆనందాన్ని తెచ్చింది. అది లోకంలో దొరికే అశాశ్వతమైన ఆనందం కాదు, క్రీస్తును కలిగి ఉన్న వారికి మాత్రమే దొరికే ఆనందం. వారు శాశ్వతమైన ఆనందాన్ని పొందుకుంటారు. ఆత్మరక్షణను పొందుచు చెప్పనసఖ్యమును మహిమాయుక్తమైన సంతోషం గలవారై ఆనందిస్తారు. క్రీస్తును నీ హృదయంలో కలిగి ఉంటే ఆ ఆనందం రోజురోజుకి పెరుగుతూనే ఉంటుంది, కానీ తరగదు. క్రీస్తుకు నీ హృదయంలో చోటివు. ఒక పెద్ద సత్రం యేసు ప్రభువుకు స్థలం ఇవ్వలేకపోయింది, కానీ ఒక పశువుల పాక ఆయనకు స్థలం ఇచ్చింది. క్రీస్తు ఈ లోకంలో పుట్టడంతో ఆ పశువుల పాక ధన్యమైంది. ఆ పశువుల పాకకు జ్ఞానులు వచ్చారు. సాధారణంగా ఉండే ఒక పశువుల పాక లోకరక్షకుడు అక్కడ పుట్టడంతో అందరినీ తన వైపు ఆకర్షించగలిగింది. అలాగే నీవు కూడా యేసు ప్రభువుకు నీ హృదయంలో చోటివ్వగలిగితే నీ జీవితం కూడా ఒక ధన్య జీవితమే. ప్రభువు నిన్ను తన నామాన్ని మహిమపరుచుకున్నట్టుకు వాడుకుంటాడు. అనేకులకు ప్రేరణగా, ఆశీర్వాదకరంగా మారుస్తాడు. గాడ్ విల్ మేక్ యూ టు ఇంపాక్ట్ దిస్ వరల్డ్. ఈ సంవత్సరం ఎంతో మంది జీవితాల్లో ఆనందాన్ని మిగల్చలేకపోయింది, కానీ యేసయ్య ప్రేమను, ఆ త్యాగాన్ని గుర్తిద్దాం, ప్రార్థన చేద్దాం. వచ్చే సంవత్సరాన్ని దేవుడు మనకు ఆశీర్వాదకరంగా మారుస్తాడు. ఈ క్రిస్మస్ మరియు రాబోయే నూతన సంవత్సరంలో మీరు ప్రభు కృపను పొంది ఆయన కృపలో ముందుకు సాగిపోవాలని కోరుకుంటున్నాము. దేవాది దేవుని దీవెనలు మీపై కురిసి మిమ్మల్ని అత్యానంద భరితులుగా చేసి హృదయపూర్వకంగా ఆరాధించే బిడ్డలుగా ప్రభువు మిమ్మల్ని ఆశీర్వదించాలని కోరుకుంటూ, జీవది నిండా సందడి చేద్దామా, మన కొరకు పుట్టేనని సందడి చేద్దామా. శాలల చేరి క్రీస్తును చూచి సంతోషించి సందడి చేద్దామా. సందడే సందడి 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 సందడి. We wish you a Merry Christmas and a Happy New Year. May God bless you.